ล่ะเฒ่าพ่อ ตากแดดแท้ นี่ล่ะพี่น้องเอ้ย รถอันลงขี้ตมท่ามมันละโอบดีมัน ทางบ่แห้งครับ คือว่าไปล้างอยู่ร้าน บางเทื่อก็จะไปล้างอยู่ บางเทื่อบัดล้างแล้วแล่นทันได้ฮอดบ้านเจ็ดแล่นอยู่ ฝนตก ปานบ่ได้ล้างจักเทื่อ ล้างเอาดีกว่าซั่นดอก ถืกเลขจักเทื่อบ่เนี่ยนะ ห่วย มีปางถืกเทื่อหนึ่งเทื่อสองเทื่อนี่ล่ะ เอ้า เนี่ย คัดเอาเลขกันนะ 56 19 1956 เนี่ย ถ้าเทียบออกกลับหน้ากลับหลังพวกนี้ครับพี่น้อง มันงวดไปล่ะเฒ่าพ่อ แต่เป็นถนนมาทางไปหน้า เป็นเทศบาลมาสองสมัย หินกะตาหนึ่งก็บ่พอนำบ้านเขาพี่น้องเอ้ย บ่อยากเว้าวะ บ่อยากเว้าแล้ว เอา สู้เอา รถก็ล้อใหญ่อยู่ดอก ไอ้มันเปื้อนไหมลูก โอ้ไป เออ กล้วยคือน้ำหลายแท้ มันน้ำหยังล่ะ เนี่ยปางเปิดน้ำไว้มื้อเช้านี่ลืมตัว 7 โมงกว่าจนว่าเกือบเที่ยง มาแต่นาหรอกหัวเพิ่นสิดำนาเลาะบ้านนี่บ่ซั่นดอก เห็นเด้ เอา เจ้าล้างมันฮ้อน เออ ให้ล้างซอยอยู่บ่ บ่ล่ะลูก บ่ บ่ก็สิค่อยล้างเพิ่นละ ถามซื่อๆ นี่ล่ะวะ ลูกเขยก็นอนตายอากลากแล้ว เป็นหยังกินล่ะยาย เป็นโรคน้ำยุงลายดอกได ตำบักม่วงแล้วเนาะ อยากรู้ว่าตำบักม่วง ยำบักม่วงบ่ได้ ตำแล้วยาย ตำแล้วใส่ปลาแดกนัวๆ ตวงๆ ปลาแดกตอนลงฉีกพร้อม ว่าตั้งแต่อันบ่มีแมงวันเอาปลาแดกตอนลงใส่ โอ้ ลืม แม่ลืมตัวนี้ แม่เฮ็ดน้ำข้าวปุ้นไว้อยู่หั่น โอ้ เห็นปลา เฮ็ดแต่เซิง เออ หัวเจ้าไปบิดข่อยก็ขูดบักพร้าว บัดทีนี้ข่อยละ สิเฮ็ดน้ำกะทิติ บ่ ข่อยละว่าอันมันบ่มีอันนั้น มึงกูไปตำปลาย่างมันมีตู้กันนะว่ะ จุกๆ ใส่ เดี๋ยวซ้ายจะเป็นผู้ตำเอง แห้งแล้งฮ้อน ปลาอ้อยเหี่ยว ฝนตกเมื่อคืนนี่สองสามหยด กูบ่ได้กินดอกพี่น้อง ปลุกเฒ่าพ่อไปไต่กบ เฒ่าพ่อก็บ่ปากนำ เฒ่าพ่อ เฒ่าพ่ออยู่ สงสัยเก็บเห็ดเมื่อย พี่น้อง ฮ้อนคักพี่น้องเอ้ย เห็ดก็โรยแล้วล่ะ มื้อนี้ซ้ายย่างหาฮ่มใหม่สามฮ่มแล้ว เดือนหน้าเห็ด นั่นได้อีกยาย เดือนสิงหาแล้วเนาะ บ่ะ เออ เดือนนี้เดือนกรกฎาว่าได้ สิขอลามาเก็บเห็ดอีกดอกซั่น บ่เฮ็ดอิหยัง เก็บแต่เห็ดบ่ จังซั่นตั๊ว เห็ดปวกแล้วเห็ดหยังฤดูต่อไป ฤดูเดือนหน้าน่ะเห็ดปวกหลายนั่นนะ เอ้า เดือนนี้มันบ่ทันได้ออกหลายเด้ เดือนสิงหาพุ้นน่ะ แต่เก่าน่ะ พุ้นละเด้อ หลังวันแม่จังสิได้มาอีก บ่เสีย อีหลี บ่มีมื้อแล้ว นอกจากเห็ดออก เห็ดออกนี่ขอลาเลย บ่สนเลยนะ เอา เดี๋ยว มาอย่างเดียวอะ ไปตำบักม่วงก่อน ก็บ่นั่งตำคือเจ้าเด้ แม่สวัสดีพี่น้อง เปิดแล้วได้ใส่ เอ้าแม่ สวัสดีสมัยค่ะ เปิดแล้ววะ สวัสดีค่ะ สวัสดีค่ะ ฮ้อนหลายมื้อนี้ กินแนวแก้ฮ้อน สุดยอดเลย หนาวเลยบ่แม่ได้กินละ ชิมกันเด้อพี่น้อง เอาช้อนเนี่ยอีกทีมาเถอะดีกว่า นี่ตำบักม่วง ยำข้าวปุ้น อ๋อ เดี๋ยวขอถ่ายรูปกับยำข้าวปุ้นจักบาทก่อน ทั้งหวานทั้งเปรี้ยว อันนี้ แซ่บบ่ โอ้ ตาชื่นหมอกกว่า ชื่นหมอกกว่า เป็นไดตำ อีหยังข้าวปุ้นมาทำกลางได้บ่แม่นเรนูได้ใช่ เรนูกับเรนูเท่านั้น แข่งกันบ่ครับ อันนี้ยายน้อยฝรั่งบ่ครับ เอาไปทางนี้ เฒ่าพ่อ น้ำบ่ เฒ่าพ่อ มาแม่ มาแม่ กินหมด ข้าวชุดแดงเลยจ้ะ ที่มันจะกินแบบ คนขะล้น ข้าวน้ำตาลเลย เอาเข้าไป มาเลยพี่น้องครับ กิน เออ แม่อยู่หั่นละ ยำบักม่วงครับผม เฒ่าแม่นั่งสูงกว่าหมู่เด้อ เฒ่าแม่ปวดขา นั่งต่ำบ่ได้ พี่น้องเอ้ย แซ่บบ่ ไอ้อินคือบ่มาหานำเฮาว่ะ ผู้หอนเงียบแต่เงียบแต่เดียว คนไป กำลัง ได้มาจำนะ ท่านเด็กเขากันเด้อ แก้วเห็ดเถอะเด้อ เขาบอกว่าสวัสดีแฟนคลับเลย เฮ็ดอีหยัง เฮ็ดปางปล่อยน้ำถิ่มเด้อ เป็นตาแซ่บเถอะลูก สวัสดีครับผม แฟนคลับทุกคนมากินตำบักม่วงนำกันเด้อครับ ยำข้าวปุ้น ล้างรถท่านได้แล้วซ้ำดอก ยำข้าวปุ้น ลูกเอิ้นมากินตำบักหุ่ง เอาน้ำมัน เป็นจั่งใด เป็นตาคักแต่ว่า เดี๋ยวเบิ่งสีสันกันเนาะ ก็เป็นสูตรนั่น เอ้ย คือเห็นแกะในผักเสียด โอ้ อยู่ในนี่บ่ พี่ พี่ โอ้ พี่ ตำใส่บักม่วง เออ โอ้ เปลือกบักม่วงบ่นี่ ครับ กินตำบักม่วงนำกันเด้อครับ แฟนคลับทุกคน พี่ มาแล้ว เอา โอ้ ซื้อหม้อกอกเลยครับพี่น้อง เอาปรุงแล้วคือว่ากินน้ำกันพี่น้อง เอาบ่ เป็นจั่งใด บักม่วงมีประโยชน์เด้อ ปลูกไว้ เอาปลูก ปิดน้ำแล้ววะ ปิดน้ำ ปิดแล้ว ไผสิลืมคือแม่ ดำนาเด้อพี่น้อง ดำนาแค่เดินหมู่นี้ จนสิได้โตกาดำเลย เอาไปหยังใส่ เขาแม่เปิดน้ำไว้ ก็ลืมไปนอนเฉย ไปนอนเฉย อู้ หน่อยใส่ๆแม่ เอาเดี๋ยวแม่ซักให้ แม่ก็ลืม แม่ว่าสิ สูตรยำข้าวปุ้นบ่ คือสูตรใดนี่ แม่น เอาหยิบเอาก็ได้ ยกสดเลยลูก มันจั่งแซ่บ มันข้าวปุ้นต้องยกจานเลย กินข้าวโพด กินอยู่ครับ ตายบ่ มันไม่บอกขอเนาะ พ่อก็บ่เอามา มันสูง พ่อว่าสิขึ้นเนาะ ไปหาขึ้นมาลำมาลอยเด้อ โอ้ เป็นผู้ใดแน่น แซ่บบ่ เป็นตา เห็นหมดเลยครับ ได้แต่ต้นมะกอก แซ่บบ่ บ่ค่อยมีงางาม แซ่บ หอม หอม หอมผักขาครับพี่น้อง มาส่งมาแต่ไถนา แซ่บ แซ่บ ต้องเอิ้นมาปุ๋ยเลย ต้องมากินสด มา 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 ไอ้ปุ้ย มากินตำบักม่วงนำกันเด้อ พ่อรุ่นแม่สู้ก็ดี แฟนคลับทุกคน แซ่บบ่ ผักน้อยเนาะจ้ะ ผักกระเทียมกันน้อยก็ได้ หลายจังเฮ็ดจังไดเว้ย ใช้ยางอยู่สามฮ่มบ่ สะหอนฮ่มบักม่วงก็ บ่แม่น ใกล้สิมาแล้วบ่ลูก เพราะว่าบ่ได้เก็บเห็ดมื้อนี้ มันเอาแห้งๆ ฝนก็มาเลย มันเลยเมื่อย บ่ ฝนสิตกอยู่บ่มื้อนี้ ตำบักม่วงครับพี่น้อง ออกมาดูพยากรณ์อากาศ มันเป็นสุดาเนาะ พวกเราว่าคันแม่ไป เขาแม่ไปบวชบ่ได้เบิ่งเป็นสุดาเด้อล่ะว่า ซิมข้าวปุ้นก็ได้ เขาเอิ้นว่าจังไดก่อน เขาเอิ้นว่าหยังได้ บอกพ่อ ก้อยข้าวปุ้น ก้อยข้าวปุ้น เอานี่ นี่ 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 เออ มันหน่อย พ่อก็ยกจานสดแล้วปกติ เอาอันนี้ซ้อมคืน เอาสิได้ม่วนเข้ากันพี่น้อง มืออย่างเดียวเลยแล้วพี่น้อง แต่มันดีก็ฟาดเอาน้ำแก้มน้ำข้างในขณะม่วนขึ้น มาครับ กิน แล้วหน่อยแล้วเอาใส่มือมาได้ ข้าวปุ้นนำกัน ปากเล่าเห็นไหม พี่แม่ก็อยากน้ำลายน้ำเล่า มะม่วงนี่ นี่ก็แซ่บอีกแบบนึง พอดีเลย นี่ตัวของเขาพอ ผมคิดว่ารอกินสุกอยู่ไทย ในผักกระเฉดมาใส่กับมะม่วงมันแซ่บ แม่นบ่ล่ะพ่อ สักหน่อยเขาก็มะม่วงสุกมาโจกใส่ด้วยจ้ะ เป็นไง เฮียหน่อย เฮียหน่อย มันเข้ากัน มันบ่รู้ตนแท้ กลางแดดได้ลูก บุญทรงคาแคร์ พ่อหน่อยคาแคร์ พ่อหน่อยคาแคร์ ล้างรถ ไปจ้างเขา 200 แล้วก็แล้ว แล้วว่ามันบ่สะอาดแล้วว่ะ สะอาดอยู่ แต่ว่าบางเทื่อล้างแล้วมันแล่นมา ทันได้ฮอดบ้าน ฝนล่ำลง บ้านบ่ได้ล้างจักเม็ด หนทางเข้าบ้านก็คือพี่น้องเห็นล่ะ ล้างแล้วเกือบขี้ตมก็มาบ่พอตา เพราะว่า แล้วใจมีเงินใช้ลาดคอนกรีตเองดอกพ่อ อดเอา แล้วเสือเรื่องเหมือนกัน แล้วอะไรล่ะ นายนั่นมาส่งให้ 6 ล้านแล้วว่ะ แต่ก่อนพ่อไปล้างรถบัสให้เพิ่น นั่น คันละ เอาเลยเด้อ สามสี่ อีกละ ล้าน อีกละ ล้างรถบัส 2 ชั่วโมง 3 ชั่วโมงแล้วได้ลูก ทั้งนอกทั้งใน ฟังตั้งแต่น้อยเท่าใหญ่ เรื่องล้างรถบัส อ๋อ จังได๋เนาะ มันก็พ่อก็เคยไปเป็นเด็ก บขส แต่ก่อน ไอ้จอมก็ได้ฟัง ผู้น้อยเฮ็ดจังได๋คือล้างแล้วเนาะ พ่อไปอยู่ตั้งแต่สามไซ ทันได้มีบ้านจักหลัง ถนนเส้นนั้นมีแต่ป่าไม้กุง คันแฟนคลับเพิ่นอยู่แถวนั้นเพิ่นสิฮู้เลย ทางรถบัสสายหยังเกาะ เส้นนั้นสามหมอกาฬสินธุ์ แถวหนองกุงใหญ่ สามชัย บ้านสามชัยนี่บ่มีบ้านเด้ มาแป๊บมากินเอง ผู้โดยสารมานั่งถ่ารถอยู่ป่าไม้กุงซื่อๆ เนาะ ศาลาก็บ่มี เป็นทางสามแยกหินแดง มื้อใดฝนตกได้ยู้ฮอดรถบัส บ้านก็ยังดี พ่อเอิ้นพี่น้องผู้ไทยนะ ไปตำมะม่วง เด้อครับ แฟนคลับ พี่น้องผู้ไทย ทั้งผู้ไทยผู้ลาวแล้ว ตำมะม่วงมื้อนี้น่ะ ลูกสาวตำมะม่วงสู่กิน ก่อนเข้าเทง หิวข้าวเด้อ บัดนี้กินละ เข้าเทงได้พุ่นแล้วล่ะลูก หวาน ว้าว ต่อเป็นภาษา แกงหน่อไม้ แกงหยังเกาะ แกงหน่อไม้ แกงหน่อไม้ โอ้ แกงหน่อไม้บ่มื้อนี้ แกงหน่อไม้เสิร์ฟเห็ด ใส่เห็ดตับ เสิร์ฟเห็ดตับ เดี๋ยวดูเขาตาย สิเว้าผู้ไทยนำกะให้ตั้งสตินะ ลูกหลานไทยบ้านเหนือ คันผู้ลาวก็ว่ามากินนำกัน คันผู้ไทยก็ว่ามากินนำเดียวเด้อพี่น้องเอ้ย ทุกผู้ทุกคน เขาวงนาคู เขาวง ว่าจั่งใดเกาะ ตกใจ สกลนคร นครพนม ตกใจเห็ด ว่าจั่งใดเกาะ อะกุย เลือดหลายแต่กันว่า ดอกเห็ดเลยยังซับกระดา บ่ได้มางามเพิ่นก็ว่า ยังก็ซับ น้ำเพลงหัวโกย น้ำเพียงหัวเข่าพี่น้อง รถป้าป้ามาบ้านเรา บ้านเราไง เพิ่นเหลียวเห็นรถบัส เอ้า มาเบิ่งรถแอมแวนพี่น้องเอ้ย รถบัสเพิ่นเอิ้นรถแอมแวน มันมีแต่กระจกเด้ เพิ่นเอิ้นแวน รถแอมแวน รถแอมแวน คือรถอัน รถแก่ควายแก่งัว หมอลำซิ่ง แซ่บบ่แซ่บพี่น้อง ใกล้สิเบิดละ ไปเฮ็ดงาน คันนี้บักแข้งใส่คักกว่านี้เด้อพี่น้อง โอ้ ลืมเนาะ คันยามตำ คือบ่บอก หาบักแข้งมาใส่นำ ลืม ส่วนนี้ลุง ลืมบอกแล้วว่างั้น ส่วนนี้ลุงน่ะ นี่ครับพี่น้อง บรรยากาศกินอยู่หลังบ้านครับผม ฮ้อน เดี๋ยวสิแพนกล้องให้เบิ่งครับ นี่ครับ สุดยอดเลย อะโกย สาวผู้ชายเหรอ อะโกย พี่ลึกแต๊ ไปล้างรถต่อแล้วบัดนี้ เอ้า ฝากแฟนคลับก่อน จั่งไป คลิปนี้ก็ฝากกดไลค์กดแชร์แหน่เด้อครับ พี่น้องแฟนคลับ สู่ผู้สู่คน สู่หม่องสู่บ่อน เทิงผู้ลาว เทิงผู้ไทยนั่นล่ะครับผม ขอเอาอีกจักซ้อนก่อนนะครับ เอาอีกจักซ้อน พี่ลึกแต๊ ขอบคุณหลายๆ เด้อครับผม สวัสดีค่ะ ครับ ล้างรถผมแล้วว่ามัน ใส่สูตรคำใหญ่ๆ ในไทย แม่ก็เอาไหม โอ้ แม่เอาบ่ใส่ แดดฮ้อน เอาเลย โอ้ ใส่ยังหน่อยไป ยังหน่อยไป ค่ำเผลอก็พอ ค่ำหลงๆ เออ ค่ำ ค่ำหลงๆ มาใส่ ค่ำหลงๆ นี่ครับ แม่ปลาค่ำหลงๆ ครับผม ใส่ ค่ำหลงๆ แม่เด้อจ้ะ สุดยอดครับผม อะกุย พี่ลึกแต๊ เอาแน่ บ่ได้เลยเดี๋ยวเจ๊ อย่าหลาม อย่าหลามดู อย่าหลามดู นี่ครับ กินอยู่หลังบ้านครับผม บรรยากาศ มะม่วงต้นนั้น แซ่บๆ ผู้ใดอยากมาเอาเด้อ ใช่ ไทยเห็นพ่อแม่พี่น้องเบิ่งแล้วบ่ครับ ต้นม่วงน่ะ บ่ มะม่วงพันธุ์หยังก็ใส่ บุญอันนั้น โชคอันนั้น โชคอันนั้น บุญอันนั้นน่ะ หัวผักเฮา เดี๋ยวสิพาพ่อแม่พี่น้องไปเบิ่งต้นมะม่วงที่พากันย่ำกินครับ บ่ส้มปานใดเด้อครับ แต่ว่าส่วนมากพ่อน้อยอยากให้กินผลสุกมันครับ นี่ครับ นี่ ดกคักขนาดครับผม สวัสดีครับ